유난히 혀가 큰 사람들이 가끔 있습니다. 그리고 긴 사람도 있고 두꺼운 사람도 있습니다. 그런 분들은 코골이 소리가 어떻게 나냐면 하면서 혀가 쭉 목구멍 안으로 빨려 들어가는 이런 소리가 납니다. 그래서 이런 이 아래턱을 이렇게 당겨주는 장치를 써도 턱을 당겼는데 이런 소리가 남아요. 그럴 경우에 또 이왕이면 소리가 안 나면 좋겠다 라고 하는 분들도 있겠죠. 그런 분들을 이제 어떻게 하느냐, 이렇게 혀를 안에다 가둬버리는 거죠. 뒤로 못 가게. 그래야 혀가 안 밀려갑니다. 그러면 어떤 상황이 되느냐, 소리가 전혀 달라집니다. 턱을 이렇게 당겼는데도 이렇게 했다면 이 혀 가드를 하게 되면 턱을 이렇게 안 당기고 그냥 가벼운 상태로 유지만 해준 상태에서도 혀가 앞으로 나오게 되죠. 그러면 이처럼 아주 조용해져 버립니다. 당연히 숨이 막히는 그런 무호흡 현상 같은 거는 안 나오겠죠. 이분 같은 경우는 혀가 뒤로도 빠지고 아래로도 떨어집니다. 그래서 이거는 아래턱에서 혀가 안 쳐지게 버텨주고, 요거는 이제 뒤로 안 떨어지게 여기서 딱 잡아주면 혀가 이렇게 이쪽 뒤쪽 공간이 숨이 들어오는 곳이죠. 이 공간이 충분히 확보돼서 숨을 잘 쉴 수 있게 되는 거죠. 뒤에서 봤을 때 혀가 여기 완전히 이렇게 갇히게 되죠. 이렇게 혀는 이 안에서 들어가 있어서 이 뒤로는 빠지지 않습니다. 이분 같은 경우는 혀가 뒤로 잘 넘어가는 구강 구조를 가지고 있는데, 거기다가 이렇게 목젖도 늘어지고 편도도 좀 크고 연구개도 많이 늘어져 있고 아주 굉장히 취약한 호흡에 취약한 구조를 갖고 있습니다. 이 위치로 정확히 이 공간, 여기서 여기 거리를 둬야 혀가 침범하지 않게 됩니다. 이게 혀 가드의 완성본입니다. 이거와 이렇게 조합이 되죠. 이렇게 해서 혀가 이 안에 놓이게 하는 거죠. 처음부터 이렇게 완성본으로 하는 경우도 드물게 있지만 우리가 투스텝으로 이루어집니다. 처음부터 이렇게 해서 이게 혀잖아요. 이 혀라고 하면 여기에 닿는 이물감이 상당하겠죠. 그러면 사용하기 힘듭니다. 특히 가장 이물감을 느낄 때가 침을 삼킬 때 이렇게 혀가 뒤로 쭉 밀려갈 때인데, 이게 플렉시블한, 이게 좀 어느 정도 탄성이 있어야 이 혀가 적응을 좀 더 쉽게 합니다. 그래서 이처럼 이 와이어를 이용해서 혀가 잘 적응할 때까지 하고, 그 다음에 잘 적응이 됐다 하면은 이렇게 견고하게 혀를 딱 지지해 줄 수 있게 바꿔줍니다. 이제 혀가드를 이렇게 했을 때 혀의 힘이 굉장히 세거든요. 그래서 이렇게 밀려 들어갑니다. 그러면은 혀가드를 했는데 효과가 좀 부족한데? 라고 생각할 수도 있는데, 이게 이렇게 견고하게 만들어지고 나면 딱 잡아주니까 절대 뒤로 밀리지 않는 그런 공간 확보가 만들어집니다. 그래서 혀가드는 이처럼 적응하는 게 관건이기 때문에 적응할 수 있는 방법, 그리고 아무나 다 하는 건 아니고 혀가 크고 두껍고 길고 이런 분들이 하는 거고, 잘 적응할 수 있는 시스템으로 이렇게 만들어졌다는 거. 자, 그래서 지금 혀가드를 쓰시는 분들의 만족도는 매우 좋습니다. 이 형태가 도저히 나는 적응이 안 된다 하는 사람도 물론 있겠죠. 그런 분들을 위해서 또 다른 디자인이 있는데, 그거는 실제로 여기 오시면 어떤 내용인지 설명을 해드리도록 하겠습니다.